안녕하세요. 친절한 부동산 TV입니다. 오늘 소개해드릴 물건은 경상남도 산천군 신안면 외송리에 위치하고 있는 펜션이 되겠습니다. 여기 펜션은 호실이 5개 되어 있거든요. 층고가 높은 펜션 2개, 그리고 층고가 낮은 펜션 3개, 총 5개로 되어 있고요. 그리고 위에서 보시면은 수영장이 정말 넓습니다. 그리고 주인분께서 세심하게 또 애기들 위해서 수심이 낮은 수영장을 따로 만들어 놨습니다. 보시면은 정말 조경이 많이 되어 있거든요. 거의 뭐 아마존입니다. 또 뒤에 돌아서 보시면은 야외 수영장, 남녀 수영장으로 되어 있고요. 또 뒤에 관리동이 한 개 되어 있습니다. 다음 장면. 너무 더워서 사람이 나무 밑에 2명이 숨어 있죠? 이 주택의 정보를 말씀드리겠습니다. 대지 면적은 399평이고요. 정말 넓습니다. 지목은 대, 용도 지역은 보존관리 지역이 되겠습니다. 건평은 68평이고요. 내부 구조는 최근 콘크리트로 되어 있고 사용 승인일자는 2016년도 1월달이 되겠습니다. 난방은 기름 보일러, 수도는 지하수로 되겠습니다. 다음 장면. 오늘 펜션의 경계가 되겠고요. 방향은 여기가 남동향이 되겠습니다. 정말 진짜 우리 멸대야 진짜 아마존 같네요. 물에 적고 물만 맞는 여기는 아마존. 아마존. 감사합니다. 소장님 혹시 자세가 영천? 집을 보실 때 머리가 아닌 가슴으로 보세요. 언제까지 그렇게 재실 거예요? 하뜨뜨뜨뜨뜨. 햄도님들 오늘 물건 펜션 한번 보러 가입시다. 오늘 이 펜션 정말 땅이 대지가 넓거든요. 앞에 마당에는 조경이 이쁘게, 제가 나무가 뭐가 문제는 잘 몰라요. 앞에도 뭐 나무 다 조경해 놨습니다. 여기는 수심이 낮아요. 또 주인분께서 애기들 위한 그런 수영장. 그리고 여기는 보시면은 각 호실마다 앞에 테라스가 다 있거든요. 벤치가 있어가지고 앞에서 뭐 커피 마셔도 되고, 뭐 고기 구워 드셔도 되고, 고기 구우셔도 드셔도 되는데, 저 뒤에 가시면 또 바베큐장이 또 따로 있습니다. 그건 제가 뒤에서 보여드릴게요. 출입구는 뒤쪽으로 들어가셔야 되거든요. 지금 여기 다 보시면은 뭐 햇빛이 얼마 잘 들어옵니까? 방향이 요 남동향인가? 네, 맞습니다. 맞죠? 예. 여기 뒤쪽에 바베큐장을 세팅을 잘 해놓으셨거든요. 기담하게 생겼네요. 펜션 방 안의 구조를 보여드리겠습니다. 뭐 들어오자마자 바로 방이 있고요. 그리고 방, 거실 사이에 화장실이 있네요. 여기 보시면 약간 이 파우더룸, 사장님께서 또 센스 있게 또 이게 또 소변 보고, 샤워하고 또 머리 또 마를 수 있게끔 또 이래 놨네요. 잘 놉니까? 예. 소장님 헤어스타일이 그래요? 바뀌셨는데요? 머리 좀 염색 좀 했습니다. 그리고 안에 화장실 깨끗합니다. 손볼 곳 없거든요. 그리고 거실 겸 주방. 널찍하게 조명도 밝고요. 밖에 나오셔가지고 옆방을 볼 건데, 여기 펜션은 층고가 높은 방이 2개고요. 층고가 낮은 방이 아까 전에 방금 봤던 방이 3개 있거든요. 이제는 이제 층고 높은 방을 보여드리겠습니다. 여기도 아까 전에 집하고 비슷하게 생겼거든요. 뭐 구조가 반대 방향이라고 보시면 됩니다. 여기도 들어오자마자 방이 있네요. 구조는 똑같습니다. 아까 전에 뭐 방하고 거실 사이에 또 화장실.
그리고 여기는 아까 그 옆에 방하고 다르게 층고가 상당히 높습니다. 위에 창이 한 개 더 달려 있거든요. 그리고 좀 다른 점이 뭐냐면은 또 사이즈가 아까는 한 15명 잤으면 여기는 한 30명, 옛날 말로 한 30명 잡니다. 30명. 근데 이제 요즘 시대에서는 한 6명까지는 자겠습니다. 우리 아버지 말씀은 이거 30명 자고. 피디님, 목마른 거 알지? 목마른 거 알지? 잘하죠, 예. 그리고 여기도 아까 봤듯이, 또 여기도 보여드려야지, 당연히. 여기 또 개인 테라스가 또 있고요. 핸드님들 집은 잘 보였습니까? 오늘 요지 매매가 바로 말씀드리겠습니다. 매매 가격은 6억 7천 되겠습니다. 오늘도 제 친절 본선 TV를 시청해 주셔서 너무 감사드리고요. 하떼떼떼떼 저는 이제 가보겠습니다.